오늘의 OOTD. 짠! 오늘은 머리띠도 했어요. 아 맞다, 어제 지진 났어요. 지진이 났는데 저희는 못 느꼈어요. 하나도 못 느꼈고 지하철 안에 있었는데 사람들이 너무 평온한 거예요. 그래서 그냥 저희도 따라 탔어요. 지하에 있어서 못 느꼈나봐요. 근데 저희가 지금 오늘 가는 곳이 어제 지진이 6도가 난 오이타현입니다. 이게 무슨 일이냐고요? 가서 한번 지진 상황을 찍어보겠습니다. 관정 유튜버를 희망합니다. 오늘 키티랑 마이 멜로디. 엉뚱하게 나오는데요? 죄송합니다. 고등학교인데? 구몬할 때 배웠는데 고고. 초토 카와이 하네나 오늘. 나 같은 건 없어. 걸어가는 우리 다리. 아, 혀 씹었어. 혀 씹었어. 배고프구나. 세균맨이다. 앙빵만. 호빵맨을 여기에서는 앙빵만이라고 한다? 앙빵이 호빵이거든. 누가 봐도 관광객 느낌스. 우리 이분 만나러 왔어요. 혼의 신이래요. 이름이 기억이 안 나요. 텐신 사마. 오하요 고자이마스. 과거와 현재와 미래를 상징을 해서 여기에 갈 때 내가 은혜라고 봤을 때 네가 뒤를 돌아보면 별로 좋지 않은 일이 생길 수도 있다는 거지. 수도. 날씨가 죽여줘. 절대 뒤를 돌아보지 않겠다. 낙엽이 떨어져. 내가 여기서 널 부르면 안 되는 거지? 불러도 쳐다보지 않겠어. 손을 만지면 머리가 똑똑해진다. 헐, 이렇게 킹받게 만진다고? 똑똑하게 해주세요. 돈 많이 벌게 해주세요. 우리 예린이 똑똑하게 해주세요. 야, 이 뿔 봐봐. 그냥 금색이야. 은혜는 여기서 더 똑똑해지면 진짜 더 천재가 되는 건 아닌지. 무슨 소리예요? 정말 천재가 되고 싶대. 천재가 되게 해주세요. 천재가 되게 해주세요. 천재가 되게 해주세요. 자, 심장이 두근두근. 와크. 좋은 거 나오고. 뽑았어. 유튜버. 어? 이 안 좋은 말들을 접어서 묶어버릴게요. 묶어버려. 운세가 너무 더럽게 안 좋네요. 이런 걸 믿지 않지만 믿어요. 여기에 묶으면은 없어진다는 그런. 괜찮아져야만 해. 제 손톱 햇빛 해봐야지 예쁜데. 갑자기? 의식의 흐름. 저거 뭐야? 개코. 우와, 황금인 거야. 우리 운 좋으려나 봐. 이걸 묶는데 갑자기 이렇게. 그니까. 이거 봐, 우리 운 좋다니까? 작동이야, 작동. 이제 곧 버스 집합 시간이라 먹을 거 먹고 버스로 돌아가려고요. 날씨가 너무 좋아요. 이거 사려고요. 마그넷. 저희는 개꿀잠 자고 유인 도착했어요. 그러면 여기 먼저 이렇게 가자. 그러자. 갔다가 쭉 갔다가 돌아올까? 와서 저쪽에 갔다가 딱 그러자. 이거 3시간 안에 다 못 보겠는데? 아니에요. 저희가 자느라 못 들었어요. 죄송하네. 근데 난 저 빨간색이 제일 예쁜 거 같아. 그치? 이게 더 예뻐요. 나 네. 지금 고민하고 있어. 요 거리는 여기 호수죠. 길링코 호수인가? 그게 더 예쁘나? 아, 딱 이 유후인 분위기여가지고. 거리하고 산하고. 너무 딱 지금 이 거리 배경이야. 여기서 이걸로 해야겠다, 나도. 진짜? 나도 이걸로 할 수밖에 없잖아. 저도 이걸로 하겠습니다. 이거 발랑발랑거려. 너무 귀엽지 않아? 이 빵 봐, 은혜야.
내가 또 빵에 환장하거든. 뭔가 나의 마음을 올리는 건 없다. 당구집이 없네. 광고를 있을걸? 우리 운이 좋거든. 진짜 폭탄이네. 맞고 다니네. 우리 밥 먹고 폭탄 타코야키 먹고 아이스크림 먹자. 아 좋아. 괜찮지? 여기 와야 되겠네. 당구. 너 기다려. 이따 편의점에서도 당구 먹어야지. 오늘 마지막이니까. 당구를 사랑하는 이혜린 이름은 저는 이름을 이당구로 바꾸겠습니다. 아 옛날 레트로 박물관이다. 그지? 나 이런 거 좋아하는데. 그거 알지? 나이 들면 나이 들수록 앨범 안에 꽃사진만 천장이라는 거. 밥을 먹어야 합니다. 너무 예쁘다. 가까이서 보니까. 여기 봐봐. 진짜 맛있겠죠. 그냥 들어왔는데 게이드. 우와 색깔 너무 예쁘다. 야 잠깐만 이렇게 따르면 안 되는데? 괜찮아? 그걸 줘주세요. 솜사탕도 있어, 은혜야. 50원. 라모네 사탕. 키티 퍼즐이 있어? 어머, 이거 너무 퍼즐 예뻐. 맞지 않아? 뭐야? 헐, 구슬. 귀엽다. 이지 여기 왜 갇혀 있어? 저 이거 예린이가 뛰다가 신발 벗어진 줄 알았어요. 여기 보세요. 올라간다. 한 번 더. 여기 보세요. 두 번째. 네, 10회. 네, 죄송합니다. 세 번째. 아이고야, 죄송합니다. 네. 네, 세 번째, 세 번째. 세 번째, 두 번째. 자, 올라가. 안 돼요, 여러분. 네, 라이트 안 돼요. 네, 이끼고. 여기 보세요. 올라가잖아. 오, 기똥차네. 올라가다. 우와. 네, 졸라 신기하네. 네, 감사합니다, 사장님. 네. 그럼 저희 다시 19살이 되는 거예요. 야 우리 그럼 10년 젊어지세요. 나이스. 어씨 뜨거운데? 당신의 눈동자에 치얼스. 10원 버렸어? 도깨비는 욕심이 많으니까 나한테 돈을 주지 않을까요? 재롱장 감사합니다. 이제 알았네. 신기하네. 이 계란은 못 먹게 됐어요. 이렇게 맛있어요. 아 잠깐만. 이게 뭐예요?
신기하네. 여른 거겠지? 토시. 모녀인가? 그런 거 같은데. 두 잔째. 진짜 새로운 맛이야. 그치? 뭐야? 아니 이게 탈 때마다 비율이 조금씩 달라지나? 그런 거? 잘라 먹으라는데 이렇게? 하라고? 엄청 맛있다. 야, 피라도 맛있어. 아 그래? 저 너무 행복하거든요, 지금. 예쁘고 난리? 진짜 예쁘다. 옷이 포장마차 거리예요. 포장마차가 구경만 하려고요. 너무 더럽고. 맞아. 너무 더럽대요. 아니 그래서 갈 수가 없네. 근데 배고파서 라면이 먹고 싶어. 머릿속에 스쳐 지나가는 그때의 모든 기억들. 이번 여행은 시트콤이었어. 누가 드라마 작가가 이렇게 쓰라고 해도 못할. 맞아. 유리아 언니 만났는데 헌팅을 당했는데 그 남자가 한국말을 할 줄 알았고 우리가 신발을 고민해서 그래 사자 마음 먹고 가는 사이즈가 없고 사이즈가 3시간도 못 자고 나간 게 포인트야. 그러고 나갔는데 와 우리 쌩쌩하다 이랬는데 버스에서 자고 기절했고, 그리고 우리는 버스 투어에서 늦은 적이 단 한 번도 없었는데 괜히 자꾸 우리만 늦는 사람이 우리 모든- 몰카 찍는 거 마냥 모든 순간이 우리가 제일 마지막이었고. 포장마차 위생 안 좋대 먹지 말자 이래놓고 먹고 맞아. 2,700 맞아. 2,700. 오. 그랬는데 옆에 또 인도인이 일본말을 일본말 일본말 진짜 하나도 못하게 생긴 어. 아시아 쪽으로 하나도 안 생긴 사람이 그래. 아니 라벤더 냄새가 뭐 심하면 얼마나 심하길래 아 머리가 아파. 잘 수 있어? 근데 코가 냄새 적응을 하긴 하나 봐. 냄새 적응을 했다고? 근데 너 지금 냄새가 너무 심해 잠을 못 자겠어 한지 1분도 안 지났는데 야, 근데 좀 냄새가 사라지는데? 너 지금 자면서 얘기하는 거 아니지? 아니야. 라벤더는 절대 사지 않는 거지 라벤더 사지 않아. 라벤더 향에 취해서 쫑알쫑알 그럼 아래는 차갑고 위에는 뜨거워서 기분이 아주 이상하거든? 지금 발에는 너무 차갑고 위에는 너무 뜨거워 지금. 밑에는 파스 붙이고 있고 위에는 위에- 지금 5년만 5년 안 됐어 이거 쓰고. 아 너무 웃겨 언니 저 도리도리 한 번만 해주세요 공항에 갑니다. 집 가기 싫어요 荷物を下ろす準備ができてからドア開けますんで、はいで少々お待ちください。 하이. 너무 착하시잖아. 천사야 ありがとうございます。お待たせしました。ありがとうございます。 너무 착하시다 진짜. 너무 일찍 왔다. 너한테 뭐 쏴줄게 집에 가요. 너무 슬퍼요. 이거 편집하고 있는 나 자신을 또 보게 되겠지? 저는 일도 안 하고 그냥 가기 싫어 다음에 또 오자 예린아. 다음에 또 오자 예린아 은혜야.